자. 헤이. 아샤. 아. 이 나무가 작년 봄에 잘라놓은 나무예요. 엄청 많죠? 이거를 이번에 다 잘라서 이제 장작으로 올겨울에 쓸 겁니다. 이번에 그 장작 패기를 다시 한번 하겠습니다. 제가 첫 영상에 그 장작 패는 영상을 올렸는데 너무 못 팬다고 너무 못한다고 말이 와서 이번엔 제대로 된 장작 패기 모습을 한번 보여드리겠습니다. 자. 이게 그 젖은 나무보다 마른 나무가 확실히 더 잘 펴지는 것 같아요. 봄에는 너무 못 펴는 모습을 보여드려서 이번에는 잘 펴야 돼요. 이게 원래 실력이거든요. 이게 원래. 다 한 방이잖아요. 한 방. 이게 원래 덜 찌개져야지. 이게 쫙 이렇게 찌개져갖고선 마님 이러면서 바보야. 이래야 되는데 너무 잘 나가는데. 큰 거 한번 찍어볼게요. 큰 거. 큰 거 한번 펴보겠습니다. 으쌰! 너무. 큰 나무 한번 펴보겠습니다. 으쌰! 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 이 큰 나무는 옹이가 다 있네. 이것도 봐. 옹이가 이렇게 있잖아. 이게 이렇게 100개 쓰면 여기 딱 껴가지고 이게 안 나간다고 잘. 네. 자. 이거 봐. 옹이가 이게 꽂혀 있잖아. 이래서 안 나가는 거야. 이거 봐. 이게 째개졌는데도 안 떨어져. 그지? 째개졌는데도 안 빠지잖아, 이게. 와, 이거. 오우. 이게 오이가 이렇게 많으면 안 나가요.
요런 거는 뭐 한 방에 그냥 자, 딱 한 방. 어허. 아, 이 정도입니다. 이렇게 해서 그 집 앞에 여기다 이렇게